หากินข้าวเที่ยงอยู่นากันพี่น้อง บรรยากาศครึ้ม ฝนก็บ่ตก มื้อนี้ก็ได้ ช่วงมื้อวานยามมื้อแลงนี่ก็มาตัดหญ้าคันนาให้นี่ ทางย่างมันแป้นหน่อยนี่ บรรยากาศมื้อนี้ก็ครึ้มพี่น้อง คล้ายๆฝนสิตก แต่ว่าครึ้มซื่อๆ บ่ตกเลย มื้อนี้ออกมากินส้มตำนี่พี่น้อง ทุ่งนามื้อนี้ ส้มตำ ได้แนวกับก็คือปิ้งไก่พี่น้อง ปิ้งไก่ นี่เฮ็ดหยัง โอ้ เก็บพริกบ่ เก็บหลายๆเด้อ พริกบ่ปานเด้อ ได้บ่ จัก 20 หน่วยนี่ แต่เอาทางนี้บ่พันนะ ฮุ่งๆนะ นั่นแหละครับ บ่มีฮอดเนอเด้อ โอ้ย หาว่าไป เอา ตำหน่วยน้อยบ่มีเนอเทื่อได้ล่ะ บ่เยอะ บ่ สุดยอดเลย โอ้ นู่นๆๆ แดงๆน่ะ นู่นน่ะ แดงทางนั้น แดง แดงหมดแล้ว หน่วยสุกแล้ว หน่วยดิบแล้ว บ่ ตำแบบโบราณเคี่ยนๆนะ นี่มะนาวมีอยู่ แซ่บเลย กัดกินตำบักหุ่งนำกันเด้อพี่น้อง มื้อเช้านี่ก็สิได้มาถางหยัง เอาเลื่อยมาตัดพี่น้อง มื้อเช้านี่ว่าสิเฮ็ดแปลงปลูกผัก แปลงปลูกกบต้น ตัดนี่นะมื้อเช้านะ ว่าสิเฮ็ดแปลงผักบั่วพี่น้อง เตรียมดิน เตรียมตัดแปลง ตากดิน ตากหยังพุ้นแหละพี่น้อง จั่งสิได้ลง บรรยากาศก็ครึ้มอยู่เถียงนาน้อยเฮาพี่น้อง กินตำบักหุ่งนำกันเด้อพี่น้อง คลิปนี้ แบบ ขอชี้แจงคลิปเด้อพี่น้อง คลิปกะ โอ้ย หก มันหยัง ล้างล่ะ เลยอันน่ะ นั่น อันน่ะ แนวล้างนะ แนวคูน สั่นเลย มันแห้งจักหน่อย ตำแบบโบราณพี่น้อง สูตรโบราณ สูตร ตำแบบง่ายๆไปเลย พริกมาแบบว่าเต็มกำเลย เต็มกำมือหนึ่งเลยพี่น้อง เก็บเอาเรื่องเลย ปลาแดกใส่ปุกเดียวก็ได้เด้อ ปุกเนื้อ ปุกขวดก็ได้ ใส่นำกันเนาะ ฝนรินเว้ย นี่นะพี่น้อง ได้บรรยากาศแล้วพี่น้อง ฝนตกปล่อยปลายมาเนาะ ลุกเซินไปเซินมา ปลาขอ พอตัวหนึ่งหั่นบ่มาปล่อย ตัวใส นี่หานะ ปลาขอ มีอยู่บ่ มันตัวหนึ่ง มันเป็นหยัง มันแห้ง มันเลย แล้วทางเข้ามาเลยครับ เอาแล้วเลย ปลาค่อนบ่ โอ้ เจ๋วเลย เอานี่สีละ ปล่อยไว้ให้แค่ ใส่จานเด้อ จานย่าง สูตรโบราณพี่น้อง สูตรโบราณ เบิ่งเอาพี่น้อง กระเทียมเด้อ ที่ถุง ใส่ลงนี่บ่ เราจบ บ่ อยู่พี้ อยู่กระตา มีอยู่ เออ มีบ่ นั่นแหละ โอ้โห ใหญ่โพด อันนี้กระเทียมโฟกเนี่ย แม่นบ่ เออ นั่นมันกระเทียมโฟก เทียมบักสวงเฮ็ดให้มันขายได้ดน ขึ้นมาเถียงกันพี่น้องบ้าน เออ อันแหละ แซ่บเลยพี่น้อง ากาศทุ่งไร่ทุ่งนา หายากหากินพี่น้องเอ้ย เถียง เข้ากับบรรยากาศครึ้มๆ ฝน ปอกๆ แป๊กๆ เนาะ สุดยอดเลยพี่น้อง ผงชูรสเฮากันไว้อย่างดีนะ เฮาเน้นซองใหญ่ไว้ก่อนให้น้อง ผงนัว ตัวนี้ก็เค็มอยู่ ก็ขวดก็ได้ ชิมเค็มเหมือนกันนะ ตัวนี้เค็มแฮงกว่าตัวนี้อีก เค็มแฮงบ่ แล้วเสิร์ฟ เสิร์ฟ บ่ เออ พอดีเสิร์ฟเลย เอา เสิร์ฟตัวนี้หนึ่ง เสิร์ฟตัวนี้หนึ่ง แดกให้ก่อน เรียกตัว แซ่บ เนา มันป้าบ่เท่าบ่ ก้อนหัวปลาเค็ม ตัวบอสใส่โจกหนึ่งก็เป็นยานะ บ่ได้สิบเซอร์เด้อ ยินเซอร์ พอ สิกะใส่เว้ย เบาๆ เบาๆ โคกมันแฮงน้อยอยู่ มันสิเหี่ยมัน ตำอีกแน่ บ่ส้มบ่ เห็นเด้อ ส้ม ส้มน้ำสลาย บ่เผ็ดดีวะ บ่เผ็ดบ่ บ่เผ็ดบ่ได้พอดี จานย่าง เออ อะไรนะ ขาวจั่วเลยพี่น้อง สูตรนี้ ขาวจั่วเลย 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 มา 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 พี่น้องบ้านนี่ ลงไม้ลงมือกินข้าวเลยพี่น้องบ้านนี่ นิดนึง ในห้องนี่ติ ของเป็นเค้กนี้ ได้ นี่ ปิ้งไก่นะ ปิ้งไก่ ของ นี่พี่น้องกินกับดากมันกับโคไก่พี่น้อง มา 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 พี่น้องบ้านนะ ผักกับเนาะ เห็นแก่เพิ่น เฮ้ยเนี่ย ครับ ผักบัวผักก็มี ครับ เพื่อเก็บมาของเรามันปลามันนี่เลย นะ เก็บมะเขือด้วยหนึ่ง เขาบ่กินข้าวเที่ยงว่าซุมนี่ บ่ แบบว่าบ่ายโมงไปรถ ถามว่าบ่กินข้าวเที่ยงเหรอ ว่า กินไก่เก่าอยู่ กินไก่เก่าอยู่ เนี่ย ลงมา ลงมา